안녕하세요. 쟁이의 기촌생활의 쟁이입니다. 오늘은 아궁이에 장작불 붙이는 거에 대해서 말씀드리려고 합니다. 시골에서 장작불에 불을 붙여서 불을 뗐을 때 그 온기를 계속 보존하는 방법하고 장작불을 쉽게 붙이는 방법, 그런 방법에 대해서 말씀드리겠습니다. 처음에 굴뚝에 팬을 달았거든요. 팬을 달고 저렇게 이렇게 스위치를 달았습니다. 스위치를 달았는데 그렇게 하고 사용을 하다 보니까 이게 너무 빨아내는 거예요. 너무 빨아내고 또 깜빡 잊어버리는 거예요. 또 불이 다 뗐을 때 꺼줘야 되는데 그걸 못 꺼줘 잃어버리고 그러니까 그 열기가 밖으로 다 빠져나가서, 그리고 사실은 그 팬이 계속 돌 필요가 없는 거거든요. 처음에 불 붙여줄 때 한 5분, 3분 이 정도면 충분한 건데 그게 생각해도 도저히 안 되겠어서 지금 보시다시피 릴레이, 타이머, 스위치 이런 방법으로 설치를 했습니다. 설치를 하고 이제 저 스위치를 키면 5분 정도, 5분이나 3분 돌아가면 자동으로 꺼지게 그렇게 만들었거든요. 그렇게 만들었으니까 지가 불이 붙고 시간이 지나면 돌 필요가 없으니까 자동으로 꺼지는 거예요. 꺼지면 일부러 끄거나 생각하거나 기억할 필요 없이 그냥 꺼지는 거예요. 그럼 그 다음날 다시 또 켜고 또 불 떼고 그럼 자동으로 꺼지고, 이런 방법으로 해야지 왜 일일이 그걸 다 기억을 하고 있기가 너무 힘든 거예요. 그래서 이런 방법으로 했습니다. 팬을 달고 스위치를 달았다고 해서 다 끝나는 게 아니고, 여기 아궁이 문에 이런 식으로 만들었습니다. 불을 지피고 했을 때 이렇게 문이 항상 열려 있으면 팬이 꺼져도 찬바람이 계속 들어가거든요. 들어가면 밤새도록 들어가면 여기가 아무리 팬이 안 돌아도 불두로 빠져나가는 열이 굉장히 많아서 방이 금방 식으니까 문을 닫아야 되는데 불이 다 탈 때까지 기다렸다가 나와서 문을 닫으려고 하면 그게 쉬운 일이 아니거든요. 잃어먹을 일이 상당히 많고요. 그래서 아예 불을 지피고 바로 문을 이렇게 딱 닫아놓으면 되는 겁니다. 필요한 양만큼만 공기가 천천히 타니까 천천히 타고 방이 또 천천히 따져서 오랫동안 지속이 되고, 그래 불이 다 타도 그 잔불이 오랫동안 남아 있으니까는 제가 보기로는 저녁에 부를 때도 11시 12시까지 불이 있는 것 같아요. 불씨가 그 정도면 새벽까지, 이게 이렇게 불을 때려면 그렇게 하니까 한 이틀도 방이 따뜻하고 그래요. 그러니까 이런 방법을 택했습니다. 예전에 아버지는 군불 뗄 때 나무를
가공에 엄청 많이 집어넣고 떼셨거든. 귀찮으니까 한 번에 넣고 말라 그러셨겠지. 근데 우리는 지금도 많이 떼려면 한 번에 왕창 넣으면 되는데 뭐 그렇게 뗄 필요 없이 우리는 되니까 이 정도면 이렇게 하고 이렇게 하고 가스불로 지금 브로아가 돌아가고 있는 건가? 지금 한번 불 켰죠. 됐으니까 이거는 깨끗이 해야 또 미연하고 이 정도면 된 거야 이제. 그래서 물을 닫으면 불이 엄청 세게 빨아들이지. 오, 소리가 어마어마한데. 그러니까 이렇게 하니까 불이 일부러 불 붙일 필요도 없고 그냥 이렇게 해서 붓고 피고 불어와 끝. 불어와 꺼지면 그걸로 끝. 그러면 불 지피는 거 끝. 간편하네. 10초 걸렸나? 10초는 더 걸렸지. 그럼 20초. 불 지피기가 굉장히 쉽잖아. 그러네, 간편하네. 제가 귀촌을 해서 황토방을 만들고 장작불 빼보고 그렇게 해서 불편한 점을 개선했습니다. 개선해서 지금 잘 하고 있거든요. 그래서 여러분들도 보시고 도움이 되셨으면 좋겠습니다. 감사합니다.